안녕하세요. 100% 자체 설계, 국내산 정품 철판만을 사용하는 기업 파이어우드입니다. 오늘은 1-20평형 펠렛 화목겸용 난로 PW10과 화목 전용 W10 난로를 보여드릴게요. 보시는 것처럼 외형은 똑같고 펠렛 난로의 경우 뒤에 펠렛 연료를 넣는 호퍼 장착과 옆면 하단에 펠렛 점화구가 있으며 화실 내부도 PW10은 내부의 연소 파이프와 펠렛 연소판으로 구성되어 있습니다. 화목 전용 W10은 화실 내부는 전부 나무만 넣을 수 있게 되어 있고요. 지금은 저희 사무실에서 시연 장면을 보여드리는데요. 이처럼 2분 정도 점화하면 불이 잘 붙겠습니다. 보시는 것처럼 점화 시에도 외부에 연통이 거의 보이지 않죠? 이처럼 연소 방식은 화목, 펠렛 모두 같으며 최고급 벽난로에 적용되는 2차 연소 구조와 3패스 방식으로 연기가 연통으로 바로 나가지 않고 화실에서 3번 더 태워주기 때문에 연료비 절감은 물론 열 효율도 훨씬 더 좋겠습니다. 펠렛의 경우 상하 연소반 시에 역화 안전 차단 설계로 역화나 꺼짐없이 완벽하고 안전하게 8시간에서 최대 16시간까지 연속 난방이 가능하기 때문에 밤새 난방이나 장시간에도 신경 쓰지 않고 편리하고 안전하게 사용하실 수 있습니다. 난로의 철판 역시 이중으로 되어 있어서 고효율과 대류순환 안전망 역할까지 해주며 난로의 위치에 상관없이 실내 전체를 따뜻하게 해주는 복합 방식의 난로라고 보시면 되겠습니다. 화실문은 클린 시스템 구조와 독일산 내열 유리 장착으로 항상 깨끗하고 아름다운 불꽃 감상을 할 수 있어서 고급 벽난로와 다를 바 없는 난로입니다. 상단에 오븐 장착으로 고구마, 감자 또는 치킨, 구이 등을 만들어 먹을 수 있고 일체형 재바지로 재처리도 아주 수월합니다. 이런 고급 벽난로 성능을 다 갖추고 있음에도 거품 없는 합리적인 가격으로 많은 관심을 받고 있으며 저희 난로를 기존에 사용하시는 고객님들의 만족도도 상당히 높아서 주변 지인분께서도 많이 설치하고 계십니다.